హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ మనోజ్ పట్నాయక్. ఈరోజు ట్రిప్ వచ్చేసరికి తరబు వాటర్ ఫాల్స్ అనమాట. ఇది వైజాగ్ నుంచి అరకు పాడేరు ఘాట్ రోడ్ మీదుగా వెళ్ళాలి. ఓకే, ఇది జంక్షన్ చూస్తున్నారు కదా, ఇది పాడేరు ఘాట్ రోడ్ స్టార్టింగ్ పాయింట్ అనమాట. ఆల్మోస్ట్ 3 hours జర్నీ చేసాం. ఒక చిన్న బ్రేక్ తీసుకోవాలని చెప్పి పాడేరు ఘాట్ రోడ్ మీద చిన్న బ్రేక్ తీసుకుంటున్నాం. పైగా మా వాడికి కాళ్ళు చేతులు అయితే బాగా పట్టేసాయి వెనక్కి కూర్చోవడం వల్ల. సో ఎలాగో దిగాం కాబట్టి ఫొటోస్ అయితే తీసుకుంటున్నాం. మంచి మంచి సీనరీస్ అవి అయితే ఉన్నాయి రోడ్డు మీద, చూస్తున్నారు కదా మీరు. మా వాడి ఫొటోస్ అయితే క్లిక్ చేస్తున్నాడే నాకు. మొత్తం అందరికీ కూడా చూస్తున్నారు కదా ఫ్రెండ్స్, ఇదైతే బ్యాటరీ బండి అనమాట. మధ్యలో ఆగిపోయింది, ఛార్జింగ్ అయిపోయింది అనమాట. మీరు ఇలాంటి ట్రిప్స్కి వచ్చినప్పుడు బ్యాటరీ బండి మీద అయితే రాకండి, అస్సలు అవాయిడ్ చేయండి ఫస్ట్ ఆఫ్ ఆల్. అండ్ ఈ అన్న వచ్చేసరికి మమ్మల్ని అడుగుతున్నారనమాట, ఎక్కడికి వెళ్తున్నారు అది ఇది అంటే, మేము ఇలాగ తరబు వాటర్ ఫాల్స్కి అయితే వెళ్తున్నాం అన్నాం. వాటర్ ఫాల్స్ అయితే చాలా బ్యూటిఫుల్గా ఉంటుంది, మస్ట్ ఎంజాయ్ చేయొచ్చు అని చెప్తున్నారు. మైక్ అయితే చాలా లో వాయిస్ వస్తుందన్నమాట, అందుకే నేను సపరేట్గా వాయిస్ ఓవర్ ఇస్తున్నాను. కొంచెం అర్థం చేసుకోండి, ఎందుకంటే నెక్స్ట్ టైం నుంచి ఇలా జరగకుండా చూసుకుంటాను. అండ్ మేము వచ్చేసరికి ఆల్మోస్ట్ మేము వనజంగి అయితే రీచ్ అయిపోయాం. చిన్న బ్రేక్ అయితే తీసుకుంటున్నాం అనమాట. మా ప్రసన్న గడికి అయితే కాళ్ళు చేతులు పట్టేసి వెనక్కి కూర్చొని. అండ్ నెక్స్ట్ ఏంటంటే మంచి మంచి సీనరీస్ అయితే ఇక్కడ ఉన్నాయి, చూసారు కదా. ఇదే రోడ్ నుంచి మేము వచ్చాం, చూడండి. ఫాగ్ అయితే స్టార్ట్ అవుతుంది. చూస్తున్నారు కదా, ఇది వచ్చేసరికి వనజంగి పాత బస్ స్టాప్ అనమాట. అండ్ మనం ఇప్పుడు నా వెనకాతలు ఉన్న కొండల దగ్గరికి అయితే వెళ్ళబోతున్నాం. మీకు అది కూడా చూపిస్తాను, ఫాగ్ వచ్చే ఏరియా అనమాట. ఈ బస్ స్టాప్ వెనకాతలు అయితే ఆ సీనరీ చాలా బాగుంటుంది. నా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అండ్ గంట సింబల్ అయితే కొట్టేసుకోండి మామ. అండ్ తను కూడా ఒక బ్లాగరే అనమాట, గౌతమ్ వెల్లూరి. సేమ్ నన్ను ఎలా సపోర్ట్ చేశారో తను కూడా అలాగే సపోర్ట్ చేయండి. అండ్ మీరు చూస్తున్నారు కదా, బ్యూటిఫుల్ లొకేషన్ అనమాట ఇది. చూడండి, వనజంగి హిల్ వ్యూ పాయింట్. మనం ఇప్పుడు ఆ మంచు కొండల్లో నుంచే వెళ్ళబోతున్నాం. ఆ సీనరీస్ కూడా మీకు చూపిస్తాను, చూస్తున్నారు కదా, ఎంతో బ్యూటిఫుల్గా ఉంది.
కదా ఫ్రెండ్స్, చూడండి ఇక్కడ నుంచి ఫాగ్ అయితే స్టార్ట్ అయింది. సో ఇందాక మీకు చూపించినట్టయితే వనజాంగి బస్ స్టాప్లో మీకు ఏదైతే ఫాగ్ చూపించానో ఆ కొండకి మనం ఇప్పుడు వచ్చామన్నమాట. సో చాలా జాగ్రత్తగా వెళ్ళాలి. ఇక్కడ జర్నీ అయితే చాలా బాగుంటుంది, ఎన్నో అద్భుతాలు అయితే ఉన్నాయి ఈ జర్నీలోని. ఆల్మోస్ట్ 7 hours జర్నీ అనమాట ఇది. ఇంకా ఆఫ్ రోడ్ అయితే రాలేదు, దానికోసం నేను ఈగర్లీ వెయిటింగ్ అనమాట. చూస్తున్నారు కదా ఫ్రెండ్స్, మంచి అయితే కెమెరాకి కూడా పట్టేసింది ఫుల్గానే, అస్సలు ఏం కనిపించట్లేదు. చాలా జాగ్రత్తగా వెళ్ళాలి ఇక్కడ. మా గౌతమ్ గడి బ్లాగ్ కోసం చాలా దూరం వెళ్ళిపోయాడు. అండ్ మా ప్రసన్న గడికి అయితే చలి ఎక్కువగా ఉందన్నమాట, దిగి జర్కిన్ అయితే వేసుకున్నాడు. మా గుణగడి అయితే వీడియో కాల్ చేసి అందరికీ చూపిస్తున్నాడు అనమాట. చూస్తున్నారు కదా సీనరీస్. చూడండి ఫ్రెండ్స్, ఇక్కడ నుంచి అయితే కంప్లీట్ 56 kilometers ఆఫ్ రోడ్. ఈ పాయింట్ నుంచి ఆఫ్ రోడ్ స్టార్ట్ అవుతుంది అనమాట. తరబు వాటర్ ఫాల్స్ వరకు ఇంకా ఆఫ్ రోడ్డే ఉంటుంది, ఎలాంటి రోడ్ అయితే ఉండదు. మా జర్నీలో అయితే ఒక చిన్న వాటర్ క్రాసింగ్ అయితే వచ్చింది. మేము ఫస్ట్ భయపడ్డాం, పెద్ద వాటర్ క్రాసింగ్ ఏమో అనుకొని దిగి చూసేసరికి చాలా చిన్న వాటర్ క్రాసింగ్. ఇది ఈజీగా అయితే వెళ్ళిపోతాయి అన్నమాట బళ్ళు. కాకపోతే ఏంటంటే కింద మట్టి అయితే బాగా ఉన్నది, రాళ్ళ వేటి లేవు.
చూడండి ఫ్రెండ్స్, మనం ఇప్పుడైతే ఆ వాటర్ క్రాసింగ్ అయితే చేయాలన్నమాట. అది చూడండి, ఇప్పుడు మనం వచ్చే ఏరియా అనమాట. ఇది పెద్ద పెద్ద రాళ్ళు అవి అయితే ఉన్నాయన్నమాట. ఇది మొత్తం ఆ రాళ్ళు దాటుకొని అన్నీ వచ్చామన్నమాట. మా వాళ్ళకైతే చాలా పెయిన్స్ అయితే వచ్చేసాయి అనమాట. వెనక్కి కూర్చోలేకపోయారు ఒక్కొక్కడని. చూడండి, అడుగు అడిగినా మాకు ఇలాంటి చిన్న చిన్న కాలువలు అవన్నీ కనిపిస్తున్నాయి అన్నమాట. చూస్తున్నారు కదా ఫ్రెండ్స్, ఇందాకలైతే మీకు ఒక వాటర్ క్రాసింగ్ అయితే చూపించాను కదా, దాని తాలూకా బ్రిడ్జ్ అయితే ఇదనమాట. చూడండి, ఇలాగ మనం ఈ బ్రిడ్జ్ దాటాలి. మేము ఇంకా ఆ వాటర్ క్రాసింగ్ దాటి వెళ్ళాలేమో అని భయపడ్డాం అనమాట. అయితే బ్రిడ్జ్ కంప్లీట్ పెద్ద బ్రిడ్జ్ అయితే ఉన్నది. చూస్తున్నారు కదా, ఇందాక మీకు చూపించిన వాటర్ క్రాసింగ్ అయితే ఇదనమాట. ఇదే బ్రిడ్జ్ ఆంధ్ర ఒరిస్సా బార్డర్ అనమాట. ఈ బ్రిడ్జ్ అవతలేమో ఆంధ్ర, బ్రిడ్జ్ దాటితే ఒరిస్సా అనమాట. మేము బైక్ రైడింగ్ పొజిషన్స్ అయితే మార్చుకున్నాం. తను కూడా ఆఫ్ రోడ్ ఎక్స్పీరియన్స్ చేయాలని ఉందిరా బైక్ మీద రైడ్ అన్నాడు. సో అందుకే తనకు కూడా ఇచ్చానమాట బైక్. మళ్ళీ మేము ఒక చిన్న బ్రేక్ అయితే తీసుకున్నాం. మేము వస్తున్నామా లేదా అని చెప్పి మా వాడైతే కంగారు పడిపోతున్నాడు. ఫోన్లో కూడా చేసేసాడు.
ఫ్రెండ్స్ ఈ వాటర్ ఫాల్సే, ఇదే వాటర్ లాగా వస్తుంటుంది. చాలా చూడండి. ఈ పొలాల్లో నుంచి అయితే వెళ్ళాలని చెప్పి అక్కడ ఉన్న విలేజ్ పీపుల్స్ అయితే చెప్తున్నారనమాట. యాక్చువల్లీ మేము ఇలా రాకూడదు, వేరే రూట్లో రావాలన్నమాట. అది చాలా బురదగా ఉంది, బళ్ళు అయితే దిగిపోతున్నాయి అనమాట. సో ఆల్టర్నేట్ రూట్ చూసుకున్నాం అనమాట. ఆల్టర్నేటే ఈ పొలాల్లో నుంచి వెళ్ళాం అనమాట ఈ రూటు. చూస్తున్నారు కదా, ఇక్కడున్న విలేజ్ పీపుల్ అయితే చిన్న రోడ్డు అయితే చేస్తున్నారు బైకుల కోసం. ఎందుకంటే ఇంతకుముందు అయితే బైకుల కోసం ఇలాంటి రోడ్డు అయితే ఉండేది కాదు. నడిచి వెళ్ళే వాళ్ళ కోసం అయితేనే రోడ్డు అయితే ఉండేదన్నమాట. ఇది దాటిన తర్వాత ఒక చెరువు కనిపిస్తుంది, పెద్ద చెరువు అనమాట. ఆ చెరువు అయితే క్రాస్ చేయాలి. చూస్తున్నారు కదా, అదే ఒక పెద్ద వాటర్ క్రాసింగ్ అనమాట. అదే అక్కడ బైక్ అయితే దిగిపడిపోయింది. సో నేనైతే వెళ్ళి హెల్ప్ చేస్తున్నాను ఆ అన్నకి. ఫ్రెండ్స్ చాలా అడ్వెంచర్స్ చేస్తున్నారు. ఎన్నో అడ్వెంచర్స్, ఎన్నో కాలువలు చెరువులు దాటుకొని ఫైనల్లీ మేము తరబు వాటర్ ఫాల్కి అయితే రీచ్ అయ్యాం. వస్తున్నారు కదా, చాలా సన్నటి రోడ్డు అయితే మాత్రమే ఉంటుంది. కారులతో అయితే రాలేరు మీరు, ఓన్లీ బైక్స్ మాత్రమే. చూసారు కదా వాటర్ ఫ్లో అయితే ఎలాగుందో. చాలా లోతుగా ఉంది.
నా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే గంట సింబల్ అయితే కొట్టేయండి మామ.